สบายดีจ้า สบายดีพี่น้อง สบายดีสุขุสุขคนครับ สวัสดีตอนเช้านะครับพี่น้อง เพิ่ง 6 โมงเช้า มื้อนี้ตื่นมาหดต้นไม้ มีแนวใส่พี่น้องเบิ่งจ้า เซอร์ไพรส์ เซอร์ไพรส์ เนี่ยใส่พี่น้องเบิ่งพี่น้อง ออกจริงๆ นะคะ ออกจริงๆ เห็ดเฟืองข่อยนะพี่น้อง ไปเบิ่งเห็ดเฟืองกับเห็ดเฟืองออกแล้วจ้า ทั้งเห็ดเฟืองทั้งหน่อไม้ ออกแซวๆ แล้วค่ะ คันความชื้นมันถึงมันแห้งสิออกกว่านาง ถ้านางหดเลยนะ ไปเปิดเบิ่งบางทีเฮาขนาดหดโดน ยืนหดหดจนแบบ มันยังบ่ทั่วเด้น้ำนะพี่น้อง เพราะน้ำมันเป็นเฟืองอะเนาะ มันก็สิแบบเปียกแต่ด้านเทิงแน่ แล้วก็ลงไปเปียกด้านลุ่มแค่เป็นบางส่วนนะนะ วันนี้จะพามาดูเห็ดฟาง เห็ดเฟืองออกแล้วจ้ะพี่น้อง มื้อนี้ก็สิหดน้ำหลายๆ ก่อน โห ออกพอได้ตำป่นอยู่เด้นี่ คณะก็เริ่มออก มาดูเห็ดเฟือง ฮะก็เริ่มออก พอได้ตำป่นแล้วจ้ะ หน่อไม้ก็ออกหลายแล้ว อ้าย เห็ดเฟือง เห็ดเฟือง เห็ดเฟืองออกแล้วจ้า มาเบิ่งเห็ดเฟืองนำกัน ดีใจได้เห็ดเฟืองออกพี่น้อง มื้อนี้สดน้ำหลายๆ ให้มันทั่วถึงไปเลย แต่ว่า มาเบิ่ง มาเบิ่งผลของการรดน้ำเยอะๆ หน่อไม้กับหน่อบักใหญ่มึงเนี่ยพี่น้อง หน่อบักใหญ่หนึ่ง หน่อบักใหญ่ๆ หนึ่งจ้า ว้าว เนี่ย ฝั่งนี้แห่งหน่อใหญ่ พาเบิ่งนะ หน่อบักใหญ่ ข่อยเคยเปิดเบิ่งแค่นี้แหละ เปิดเบิ่งว่าเชื้อเห็ดเฟืองมันแบบว่า ความชื้นมันบ่ถึงอะนะ แล้วความชื้นถึงมันจังออก หน่อไม้พ่น นี่ ถ้าเปิดเบิ่งนี่ เชื้อเห็ดเฟืองนะ คันแบบว่า นี่ คันความชื้นถึงนี่ มันก็เชื้อ มันก็สิเริ่มเป็นดอก แต่บางบ่อนมันความชื้นบ่ถึง เห็นบ่ ยังหด บางบ่อนมันก็แห้ง เห็นบ่นี่ มันบ่ถึง กำลังเริ่มสิออก นี่หด ก็หดน้ำเยอะๆ หน่อย ยืนหดอยู่จักชั่วโมง เห็นบ่นี่ วันนี้มันความบางทีเฮาหด บางทีมันแห้งนี่ เพราะมันก็บ่ออก ความชื้นถึงก็ออก หน่อไม้สองดอก ฝั่งมันบ่มีบ่เนาะ เห็ดเฟือง โทษ นี่สินะ นี่หน่อไม้หน่อแล้วก็ หน่อนี่ก็บักใหญ่นึงพี่น้องนี่ เจอเห็ดเฟืองทั้งสองในเหงาไม้นี่ เอาหด นี่หน่อบักใหญ่ มาดูเห็ดเฟืองกันจ้า ดอกบักใหญ่หนึ่งนะคะ ฮักก็เริ่มออก ให้เห็นพี่น้อง ออกดอกแรกแหกหมานนี่ หนึ่งไข่แล้วจ้า อิ๊ว นี่เห็ดเฟืองค่อยออกแล้ว ออกหนึ่งไข่แล้ว มาดูฝั่งนี้ ฝั่งนี้จนบาน นี่ อิ๊ว เห็ดเฟืองค่อยออกนะจ้า นี่ดอกนี่ก็บักใหญ่หนึ่ง งามอีหลี ดอกบักใหญ่หนึ่งเนี่ย ไอ้หม่อนนี่ความชื้นบ่ถึงนี่ เจ็ดดอก เห็ดเฟืองยังกองลูกหล่อน ต้องให้ฝนตกห้ามมันดอก ฝนตกมันทั่วถึงเลย เอาหดบางทีกะเหมือนจะทั่วถึง แต่บ่ทั่วถึงบ่อน บางทีมันเป็นเฟือง มันบ่ซึมลงหั่นแหละเนาะ นี่ ดอกบักใหญ่เลย ดอกบักใหญ่เลยจ้า ฝั่งนี้ยังบ่ทันได้มี อาจจะบ่ทันได้ชื้นบ่เถิง ฝั่งนี้ยังไม่เห็นสักไข่เลย ฟังเบิ่งอีกมื้อสองมื้อ แต่เดี๋ยวสิหดน้ำหลายๆ ก่อนนะ มันเปียกๆ คัก ส่วนหน่อไม้ฝั่งนี้ออกเลยเด้อจ้า นี่ค่ะหน่อไม้ หน่อบักใหญ่นึงค่ะ ออกแล้ว นี่ เห็นบ่พี่น้อง หน่อไม้พ่นปลุปลุปลุอยู่ หน่อไม้พ่นปลุปลุอยู่จ้า เห็นไหมพี่น้อง หดจุลินทรีย์ มะม่วงต้นนี้ตอนแรกมันได้ออกดอกแล้วนี่ หดจุลินทรีย์ลงไปเริ่มแตกยอดนะ น้ำสีเขียว เฮ้ย ฝนจ๋าตกลงมาให้หน่อยจ้า อยากให้น้ำเราเพิ่มขึ้นอีก เปิดโซลาร์เซลล์ลงอีกทีนึง ถ้าหดจุลินทรีย์ต้นมันก็สิใหญ่ไว เห็นบ่ น้ำสิปะมันเป็นพุ่มนั่นนี่นะ เพราะว่าให้หน่อมันออก ถ้าทางแปลนเลย หน่อมันอยากเหี่ยว อยากแห้ง เหี่ยวแล้วมันก็บ่ใหญ่ เน้นมาหน่อเริ่มออกแล้ว ฝนมาเดี๋ยวข่อยย่านซีสรุปสลาบอยู่ นี่ ปีหน้าจังสิตัดให้กอมันใหญ่โลด ให้มันขึ้นจังสิโลด เห็นบ่ มันงามมันนี่โลด เห็นบ่นี่ นี่ กอหน่อไผ่นาง เห็ดเฟืองนางออกเลย เห็นบ่ เป็นกอใหญ่หมดแล้ว เขียวหมดแล้ว โอ้ เห็นหน่อไม้สีกระปุกกระแปะอยู่นะ เห็ดเฟืองก็ออกแล้วจ้ะ มาเบิ่งหมากหุ่งพี่น้อง หมากหุ่งกะ โอ้ย คักอีหลี เบิ่งแหน่ ผักอีเลิศแต่ก่อนนี่ ข่อยหากินยาก เดี๋ยวนี้บ่อึดแล้วจ้ะ เฮือนข่อยมีผักนางเลิศให้แล้วจ้ะ งามพร้อม บ่เป็นพุ่มเขียวอ่ะ บ่ได้กินพุ่นหมากหุ่ง มื้อนี้นะสิตัดยอดหมากหุ่งออกก่อนมันหนา เบิ่งแหน่ เริ่มเป็นดอกเป็นขวัญใหญ่ออกมาแล้ว ต้องเอาขวัญมันออก เพราะใบมันสิบ่หนา หลายยอด นี่ ความมันดกพี่น้องเอ้ย เออ แดดมันถืก นี่ หูเริ่มออกขวัญดกก็ได้นี่ เห็นบ่ เริ่มออกขวัญยาวให้ข่อยแล้ว เริ่มออกขวัญยาวแล้วจ้า ออกขวัญยาว ตัวลุ่มนี่สิบ่ได้แดด ตัวเทิงนี่มันหนาโพดบ่ เอายอดนี่ออก หนาโพด เทิงเอาไว้สามก็พอ มันบ่ แดดบ่เทิงมันแล้วมันเหี่ยว เป็นเหี่ยว ตัวลุ่มก็พอดีเป็นสะ หนึ่ง สอง สาม สี่ ห้า หก ยอดพอดี นี่พี่น้อง เห็นบ่ ยอดดกมันกำลังเริ่มออก ต้องซ่อมนะคะ กรอบดีแท้วะ เออ กรอบดีแท้ ค่ะ ไม้มันมางำกัน นี่ ซ่อมแปลงแบบคักไปเลย แน่มาก็เป็นยอดแบบงามไปเลยดิ เอาไว้ หนึ่ง สอง สาม สี่ ห้า หก พอดี เมื่อกี้งา เมื่อกี้มันงำกันโพด ทางเทิงให้มันได้สามหง่าพอ ถ้าเบิ่งนะพี่น้อง อีกเดือนผ่านไป สิฝากบรรยากาศไว้ส่ำนี้พี่น้อง ไปหาหดน้ำต้นไม้ก่อนนะจ้า จ้า รอดูผลผลิตเรา มันจะออกมายังไง นี่ อันนี้ต้นหลุม อันนี้ก็ไว้อยู่ มันห่างหมู่อยู่ ไว้มันใหญ่ โอเคค่ะ